އައްސަލާމު ޢަލައިކުމް. މަންސަގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުން ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު އައިޝަތު ނުޒުހާ. އަޅެ، މިރޭގެ މަންސަގެ މި ޕްރޮގްރާމްގައި މިއަދު މިހާތަނަށް އައިރު އެންމެ ފާހަގަކުރެވޭ ޚަބަރުތަކަށް އަޅުމެން ބަލާލާނަން. އެގޮތުން ބަލާއިރުގަ މިހާރު މިއޮތީ އޮންލައިންކޮށް ޝަރީއަތް ބާއްވަން ނިންމި މައްސަލަ ހައިކޯޓުން ބަލައިގެންފަ. އެގޮތުން ބަލާއިރުގަ ޖިންސީ ކުށުގެ ދައުވާތަކެއް ކޮށްފަ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަން ކްރިމިނަލް ކޯޓުން ނިންމި ނިންމުން ދައުލަތުން ހައިކޯޓްގަ މިވަނީ އިސްތިއުނާފް ކޮށްފަ. އެއާއެކު އެ ކޯޓުން އެވަނީ މައްސަލަ ބަލައިގެންފަ. ދެން ފާހަގަކޮށްލަންޖެހޭ ހައްވި އަލީ ވަހީދު ހުރި ތަނެއް ޕީޖީއަށް ފުރަތަމަ އޮންލައިންކޮށް މި ޝަރީއަތް ބޭއްވިއިރު ސާފު ނުވާކަމަށް ޕީޖީން ބުނެފަ މިވަނީ. ދެން ފަހުން އޭތި ސާފުކޮށްފަ އަނެއް ހައި ކޮމިޝަންގަ ހުރެ ބޭއްވިކަމަށް. ދެން ވަރަށް ގިނަ ގާނޫނީ ވަކީލުން ވެސް ޕީޖީން ވެސް ބުނަމުން އަންނަ ވާހަކައެއް އަލީ ވަހީދުގެ ޝަރީއަތް ރާއްޖޭން ބޭރުގަ ރާއްޖޭގެ ގާނޫނު ނުހިނގާ ތަނެއްގަ ހިނގުމަކީ އެއީ ގާނޫނާ މުޅިން ހިލާފު ކަމެކޭ. ރާއްޖޭގެ ޖުރިސްޑިކްޝަން ނުހިނގާ ތަނެއްގަ ހިނގުމަކީ އޭނަ އޭގެ ސަބަބުން މި މުޅިން ގާނޫނާ ހިލާފުކޮށް ކުރެވޭ ކަމެކޭ، ސައްހަ ކަމެއް ނޫނޭ. ދެން އެކަމަކުވެސް މި ފުރަތަމަ އަޑުއެހުން ވެސް މިއޮތީ އޮންލައިންކޮށް ބާއްވާފަ. ދެން މި މައްސަލަ އަނެއް އޮންލައިންކޮށް ޝަރީއަތް ބާއްވާ މައްސަލަ ހައިކޯޓުން ބަލައިގަތުމާއެކު ދެން މި ބޮޑަށް ބެލެވެނީ ދެން އޮތް އަޑުއެހުން، މި މައްސަލަ އަޑުއެހުން ބާއްވާނީ އަނެއް އޮންލައިން ނޫން ކަމަށް. އެކަމަކުވެސް އަލީ ވަހީދު ރާއްޖެ ހާޒިރުކުރަން އެބަޖެހޭ. އެކަމަކު އަލީ ވަހީދު ހާޒިރުކުރަން މިހާތަނަށް ޕާސްޕޯޓް ދޫކޮށްލާފަ އޮތީމަ ޕީޖީން އެބައޮތް ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ އަމުރަކަށް އަލުން އެދިފަ. އެކަމަކު ބައެއް ގާނޫނީ ވަކީލުން ބުނާ ގޮތުން ނަމަ މިހާރު އަލީ ވަހީދުގެ ޕާސްޕޯޓް އަލުން ހިފަހައްޓަން އެދުމަށް އަމުރަކަށް ނެރުނަމަވެސް އޭގެ މާބޮޑު ފައިދާއެއް ކުރާނެ ކަމެއް ނޫން މީކީ. އަދި ދެން އަލީ ވަހީދުގެ މައްސަލައެއް ބަލާއިރު ފެނިގެން މިދަނީ މުޅި ޝަރުއީ ނިޒާމް އަޅުމެންނަށް ކުރިން ހިނގަމުން އައި ގޮތާ ކޮންމެސް މިންވަރަކަށް ބަދަލުތަކެއް އަންނަ ކަމަށް މި ފާހަގަކުރެވުނީ. އަދި ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވެސް ފާހަގަކޮށްފަ އެބަވޭ އެކަން. އަލީ ވަހީދަށް އުފުލިފަވާ ދައުވާއަށް ބަލާއިރު ޖިނާއީ ދައުވާއެއް އުފުލިފަ މިވަނީ. އަޅުމެން މި ދެން އަޅުގަނޑުމެންނަކީ ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ނުވި ނަމަވެސް، މިކަމާ ގުޅޭގޮތުން ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވި މަޝްވަރާ ކުރެވިފަވޭ. އެގޮތުން ބަލާއިރުގަ މި ރާއްޖޭގެ އިޚްތިޞާޞް ނުހިނގާ ތަނެއްގަ މިހާތަނަށް ކުރެވިފަވާ މި އޮންލައިންކޮށް ކުރެވުނު ޝަރީއަތްތަކަށް ބަލާއިރު ކޮށްފަވާ ޝަރީއަތްތަކެއް މިސާލަކަށް ކުދިންގެ ޚަރަދު ދިނުމާ އަދި ވަރި ކައިވެނި ފަދަ ކަހަލަ ކަންތައްތައް އަދި މި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން އޮންލައިންކޮށް ޝަރީއަތްތައް ކުރިއަށް ގެންދަން ނިންމި ކަމަށް ވީނަމަވެސް، މި މައްސަލައަށް ބަލާއިރު މި މުޅިން އެއާ ޚިލާފު މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކޮށްފަވޭ. އެގޮތުން ބަލާއިރުގަ އަލީ ވަހީދުގެ މައްސަލާގަ ފާހަގަކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖޭގަ މި އިޚްތިޞާޞް ނުހިމެނޭ ތަނެއްގަ މި ޝަރީއަތް ކުރިއަށް ގެންދެވިދާނެތޯ. ދެން ގާނޫނުގަ މި އޮތް ގޮތަށް ބަލާއިރުކު މިހާތަނަށް ރާއްޖޭގެ ތާރީހުގަ ކޮށްފަވާ ކަމެއް ނޫން މީކީ. އަދި މިކަން ގާނޫނީ ގޮތުން ބަލާއިރު، ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވެސް ފާހަގަކުރައްވާ ކަމެއް މިކަން މިގޮތަށް ނުކުރެވޭނެ ކަމަށް. ސަބަބެއް ކަމަށް އެފަރާތްތަކުން ފާހަގަކުރައްވާ ކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. މިސާލަކަށް ބަލާއިރު، ޝަރީއަތްތައް ކުރިއަށް ދާންޖެހޭ އިޖްރާއަތްތަކެއް އެބަ އޮވޭ. ޝަރީއަތުގެ މަޖްލިސް ދާންޖެހޭނެ ވަކި މިންގަނޑެއް ނޫނީ ވަކި ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް. އަލީ ވަހީދަށް ބަލާއިރު، އަލީ ވަހީދު މީނދި ޝަރީއަތުގެ މަޖްލީހަށް ގެންނަން ބަލާއިރަކު، މިހިރީ ޝަރީއަތުގެ މަޖްލީހުގަ އިންނަވާ ގާޒީއަކަށް ނޫނީ ފަނޑިޔާރަކަށް އަލީ ވަހީދުގެ އެއްވެސް އަމަލަކަށް ބާރު ފޯރުވޭ ހިސާބެއްގައެއް ނޫން. މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާ އޮންލައިންކޮށް ޝަރީއަތް ކުރިއަށް ގެންދާ ވަގުތެއްގަ އަލީ ވަހީދު މި ވިދާޅުވަނީ، ތިމަންނަ ބޭނުމެއް ނޫނޭ މިއަދު ޝަރީއަތުގެ މަޖްލީހުގަ ތިހެން ވާހަކަ ދައްކަވާ ކަމުގަ ވެއްޖެއްޔާމު ހުންނާކަށް ނޫނީ ޝަރީއަތުގެ ހުރުމަތް ކެނޑޭ ފަދަ އެއްވެސް އަމަލެއް ކޮށްފި ކަމުގަ ވެއްޖެއްޔާމުވެސް ފިޔަވަޅު އެޅޭކަށެއް ނެތް. އަލީ ވަހީދު ގެންގޮސް ބަންދެއްވެސް ކުރެވޭކަށެއް ނެތް. އަލީ ވަހީދު ބޭނުންވެއްޖެ ހާލަތެއްގަ ޝަރީއަތުގެ މަޖްލިސް ދޫކުރައްވާ ވެސް ވަޑައިގެންނެވޭ ގޮތަށް މިއޮތީ. އެހެންމަ ޝަރީއަތް ކުރިއަށް ގެންދަން ޖެހޭ އިޖްރާއަތްތަކާ ޝަރީއަތް ކުރިއަށް ގެންދަން ޖެހޭ ގޮތަށް ބަލާއިރުވެސް އަލީ ވަހީދު މި ގައުމުން ބޭރުގަ އޮންލައިންކޮށް ހުންނަވާ ޖިނާއީ ތަހްގީގެއް ނޫނީ ޖިނާއީ ޝަރީއަތެއް ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވިދާޅުވަމުން ގެންދަވަނީ. ދެން މި ކަމަށް ބަލާއިރު، އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފެހެއްޓުމަށްޓަކާ، ޕާސްޕޯޓް ހިފެހެއްޓުމަށް އަމުރެއް ނެރުމަށް ޕީޖީން އެދިފަވޭ. އެހެންނަމަވެސް ޕާސްޕޯޓް ދެން ހިފެހެއްޓިދާނެތޯ؟ އެންމެ ފުރަތަމަ ފެށުނީއްސުރެން ވެސް މި ފެންނަނީ މި ކަމުގަ އަމަލު ކުރެވިފަވާ ކަންތައްތަކަށް ބަލާއިރު، ގޯސް ގޮތަކަށް އަމަލު ކުރެވިފަވާތަން. މިހާތަނަށް އައިއިރު އަމަލު ކުރަމުން އަންނަ އުސޫލުތަކާ ހިލާފަށް އަމަލު ކުރެވެމުން އަންނަ ތަން ފެނިގެންދަނީ. މިހާރު މިއޮތް ގޮތަށް ބަލާ، އަލީ ވަހީދަށް ބަލާ، ބައެއް ފަރާތްތަކުން ބުނަމުން އެބަ ގެންދޭ އަލީ ވަހީދަކީ އިނގިރޭސިވިލާތުގެ ހިމާޔަތް ހޯދާފަވާ ފަރާތެކޭ. އެހެންވެއްޖާމަ އަލީ ވަހީދު އިނގިރޭސިވިލާތުގެ ހިމާޔަތް ހޯއްދަވާފަވާ ފަރާތަކަށް ކަމަށް ވާނަމަ ކިހިނެއްތޯ އެ ފަރާތް ގެންނާނީ؟ ދެން އަނެއް ކަމަކީ މިސާލަކަށް އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށް ގެންދިޔަ. ގެންދިއުމަށްފަހު އަލީ ވަހީދާ އެ ކުށް ސާބިތު ވެއްޖެ ކަމުގަ ވެއްޖާމަ އެބަ ހުކުމެއް ކަނޑައެޅިގެންދޭ. ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ އަލީ ވަހީދު ގެންނާނީ ކިހިނެއްތޯ؟ މިވެސް އުފެދިފަވާ ސުވާލެއް. އެހެންކަމުން މި ހާލަތަށް ބަލާއިރު މިގޮތަށް މި ކަންތައް އޮތް އިރުގަ އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށް ގެންދާ ގެންދިއުމާ މެދު ގާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ގިނަ ފަރާތްތަކުން މި އަންނަނީ ކަންބޮޑުވުން ފާޅު ކުރަމުން. ދެން މި މައްސަލާގަ އަލީ ވަހީދު ކޯޓަށް ހާޒިރު ނުވެ ޝަރީއަތް ކުރިއަށް ގެންދާއިރު ހައްވި ތި ބުނި ގޮތަށް އޭނަ ހުކުމް ކުރިނަމަވެސް އޭނަ ބަންދުކުރަން އެބަ ދިމާވޭ ދަތިތަކެއް. ޝަރީއަތަށް ހާޒިރު ނުކުރެވުނު މީހާ ބަންދު ކުރެވޭނެތޯ މިއީ އުފެދޭ ސުވާލެއް. ދެން އަނެއް ކަމަކީ ގާނޫނީ ވަކީލުން އެބަ ފާހަގަކުރޭ މި މައްސަލައާއެކު ގާނޫނީ ދާއިރާއަށް މި ޝަރީއަތުގެ ނިޒާމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. ޝަރީއަތުގެ ނިޒާމަށް ގެ އަންނަ އިތުބާރު ގެއްލޭ ކަހަލަ ކަމެކޭ މިކަންކަން ތަކުރާރު ވެއްޖެ ނަމަ، މިކަން މިގޮތަށް ހިނގާ ގޮއްސިނަމަ، ޝަރުއީ ނިޒާމަށް ރައްޔިތުން ކުރާ އިތުބާރުވެސް އަދި އެ އޮންނަ ގަދަރުވެސް ގެއްލިގެން ގޮސްދާނެ ކަމަށް މިފަދަ މައްސަލަތަކުން. އަދި ދެން މި އަލީ ވަހީދުގެ މައްސަލައެއް ބަލާއިރު މުޅި ޖުމްލަ ގޮތެއްގަ ވެސް ފެނިގެން މިދަނީ. އަޅުމެން ދެން ވެސް ފާހަގަ ކުރި ކަމެއް ފާހަގަކޮށްފަވާނެ މި ކަމަށް ބަލާއިރު އެންމެ ފުރަތަމަ ވެސް ފެށުނީއްސުރެ ގޯސްތަކެއް ހެދިފަވާ ކަމަށް. ދެން އަލީ ވަހީދުގެ މައްސަލާގަ މި އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެގެން އަލީ ވަހީދު ގެނެވިދާނެތޯ މިވެސް ބައެއް ފަރާތްތަކުން އުފައްދަމުން އަންނަ ސުވާލެއް. އެހެން ނަމަވެސް މިކަމުގަ އެންމެ ފުރަތަމަ ހެދިފަވާ ގޯސްތަކަށް ބަލާއިރު މިވެސް ކުރެވޭނެ ކަމެއް ނޫން ކަމެއްގެ ގޮތުގަ ބައެއް ފަރާތްތަކުން ފާހަގަކުރަނީ. ދެން އަލީ ވަހީދަށް ބަލާއިރު އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ދިއުމުގެ ހުއްދަ ދީފަ މިވަނީ ދިވެހި ދައުލަތުން. ހުއްދަ ދީފަ މިވަނީ އަލީ ވަހީދު މީހަކު މި ބަދަލުގެ ގޮތުގަ މީހަކު ބެހެއްޓުމަށްފަހު. އެހެން ނަމަވެސް އެއާ ޚިލާފުވީމަވެސް އެބަ އޮވޭ ޝަރުއީ ދާއިރާގަ ޝަރުއީ މަރުހަލާ ކަންތައްތައް ކުރަންޖެހޭ އުސޫލު. އަޅުން ހަނދާންވާ ގޮތުން 4 މަސް ދުވަހުގެ މުއްދަތެއް ދިނީ. މުއްދަތު ދިނުމަށްފަހުވެސް އަލީ ވަހީދު އެނބުރި ވަޑައެއް ނުގަންނަވާ ގައުމަށް. އެހެންނަމަވެސް ބަދަލުގަ ބެހެއްޓި ފަރާތާ ދޭތެރޭވެސް ގާނޫނުގަ އޮންނަ ގޮތުން އަދި ފިޔަވަޅު އެޅި ތަނެއް ފެނިފައެއް ނުވޭ. އެއާއެކު އޮންލައިންކޮށް ކުރިއަށް ގެންދަން މި ފަށަނީ. ދެން ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ނުޒޫވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް ވިދާޅުވަމުން ގެންދަވަނީ މިކަން މިގޮތަށް ޕްރެކްޓިސް ކޮށްފި ކަމުގަ ވެއްޖިޔާމު މީކީ މި ޝަރީއަތް ކުރިއަށް ގެންދަން އެ ބުނަމުން އަންނަ އިންސާފުވެރިކަމާއެކު ޝަރީއަތް ގެންދިއުމަށް ހުރަސްއެޅިދާނެ ކަމެކޭ. މިކަން ޕްރެކްޓިސް ކޮށްފި ކަމުގަ ވާނަމަ ރާއްޖޭގަ އަނެއްކާވެސް ކުށްކުރުމަށްފަހު ފުރައިގެން އެނބުރި ދިއުމަށްފަހު އެމީހަކު ހުންނަ ތަނެއްގަ ޝަރީއަތް ކުރުމުގެ ކަންތައްތަކެއް ކުރިއަށް ހިނގާދާނެ، އަށަގެންފާނެ. އެހެންކަމަށް ވާނަމަ އެއީކީ ރަނގަޅު ޕްރެކްޓިސްއެއް ނޫނޭ ރާއްޖޭގަ ކުރަން. ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރު އެބަ އޮވޭ މިސާލަކަށް ގައުމުން ބޭރުގަ ހުންނަ ފަރާތްތަކާ މެދު ޝަރީއަތް ކުރިއަށް ގެންދަން ޖެހޭނެ އުސޫލުތަކާ ގަވާއިދުތަކެއް ކަނޑައެޅިފަ. އެހެންނަމަވެސް ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވިދާޅުވަމުން ގެންދަވަނީ މިހާތަނަށް އައިއިރު ރާއްޖޭގަ ނެތޭ ޖިނާއީ ކުށެއްގަ މީހަކު ގައުމުން ބޭރުގަ ހުންނަ ކަމުގަ ވެއްޖާމަ އެމީހަކާ މެދު އަމަލު ކުރާނީ ކޮން އުސޫލަކުން ކިހިނެއް ކަމަށްވެސް ކަނޑައެޅިފައެއް ނެތޭ ގާނޫނުގަ. އެހެން ވެއްޖިޔާމުވެސް މި ޝަރީއަތް ކުރިއަށް ގެންދެވޭނެ ގޮތަކާ މެދު މި އަންނަނީ ސުވާލުތަކެއް އުފެދެމުން. ދެން އަނެއް ފުރަތަމަ އަލީ ވަހީދު ފުރާފަ މިވަނީ ވެސް ތުރުކީއަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ޕާސްޕޯޓް އޮތުމާއެކު މިހާރު އޭނަ ހުރީ ޔޫކޭގަ. ދެން ވަރަށް ބޮޑަށް މި ދޫކޮށްލައިފަ ބަންދުކޮށްފަ ހުންނަން ޖެހޭ މީހަކު ވަރަށް ބޮޑަށް ދޫކޮށްލައިފަ ވެކޭޝަންގަ އުޅޭ ކަހަލަ ގޮތަކަށް މި ސިފަވަނީ. އޭނަ އަނބުރާ ރާއްޖެ ނުގެނެވި. އެހެން މީ ވަރަށް ބޮޑު ނާއިންސާފެއް ދެތޯ؟ އެ އަނިޔާ ލިބުނު ފަރާތްތަކަށް ވެސް އަދި ބަންދުގަ ތިބި އެހެން ފަރާތްތަކަށް ވެސް ވެވޭ ވަރަށް ބޮޑު ނާއިންސާފެއް ކަންނޭނގެ. މި ވަކި މީހަކު ވަކި ސިޔާސީ މަގާމެއްގަ ހުރި މީހަކަށް މިކަހަލަ ގޮތަކަށް ވަކި ގާނޫނަކުން ކަންތައް ކުރާތީ، ގާނޫނުގަ ނެތް ގޮތަކަށް ކަންތައް ކުރާތީ، މި ގާނޫނަށް ގޮންޖަހާލުން ކަހަލަ ކަމެއް ކަންނޭނގެ އަލީ ވަހީދު. ދެން އަނެއް ޕީޖީން އަލުން ޕާސްޕޯޓް ހިފަހައްޓަން ބުނެފަ މީނީ، ޕީޖީން ބުނާ ގޮތުން ނަމަ ޕާސްޕޯޓް ހިފަހައްޓައިފިނަމަ ދެން އޭނަ އަނބުރާ އޭނަ އިތުރު ގައުމަކަށް ދަތުރެއް ނުކުރެވޭނެ. އޭނަ އަނބުރާ ރާއްޖެ އައުން ޕީޖީގެ މަގްސަދަކީ އެއީ ޕާސްޕޯޓް ހިފަހައްޓާފަ އޮތުމުން އޭނަ ދަތުރު ކުރެވޭނީ ހަމައެކަނި ރާއްޖެއަށް ކަމަށް. އެކަމަކު އެހެން މީގެ ކުރިން ވެސް އަލީ ވަހީދަކީ އިނގިރޭސިވިލާތުގެ ހިމާޔަތުގަ ހުންނެވި ބޭފުޅެއް ކަމުން އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ހިޔެއް ނުވޭ އަލީ ވަހީދު އެނބުރި ރާއްޖެ އައިސްދާނެހެންނެއް އެ ހާލަތުގަ. މިހާތަނަށް ވެފަ ހުރި ކަންކަމުން ވަރަށް ހީ ނުވޭ. ދެން މި އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށް ދާ ގޮތާ ބަލާއިރުގަ ގިނަ ފަރާތްތަކުން ބުނަމުން އަންނަނީ މި ޝަރީއަތަކީ ހަމައެކަނި ޝަރީއަތެއް ހިންގޭ ކަމަށް ބުނެ ނޫނީ ޝަރީއަތް ކުރީމޭ ބުނާ އުސޫލުން އެ ދަރަޖައަކަށް ކުރިއަށް ގެންދެވޭ ޝަރީއަތެއްގެ ގޮތުގަ ބައެއް ފަރާތްތަކުން ފާހަގަކުރަމުން އެބައާދޭ. ދެން މި އަލީ ވަހީދު ވީމަ ކީއްވެގެންބާއޭ ހާއްސަ ގޮތްތަކެއް، އަލީ ވަހީދު ވީމަ ކީއްވެގެންބާއޭ މިހެން ކަންތައް ކުރެވެންވީ؟ މީ ގިނަ ފަރާތްތަކުން އުފައްދަމުން އަންނަ ސުވާލެއް. ޚުދު ޕީޖީ ވެސް ވިދާޅުވެފަ އެބައިން ރިހާކުރު ފުޅި ވަގަށް ނެގި މީހާ ހުރީ ޖަލުގައޭ. އެކަމު ކީއްވެތޯއޭ އަލީ ވަހީދަށް ގާނޫނު އެޕްލައި ނުކުރެވެވީ؟ އަލީ ވަހީދު ކީއްވެތޯއޭ ދޫކުރެވިފަ ހުންނަވީ؟ އަލީ ވަހީދަށް ކީއްވެތޯއޭ ގާނޫނު ނުހިނގާ ތަނެއްގަ ހުރެގެން ޝަރީއަތް ހިންގެންވީ. އެހެން މީހުންނަކަށް ނުހިންގޭ. ޚުދު ޕީޖީ ވެސް ގަބޫލު ކުރައްވާ. ވީއިރު ގާނޫނު ކީއްވެގެންތޯއޭ މިވަރު ނުދަންނަންވީ؟ ޝަރީއަތް ކުރާ ފަރާތަކުން މިވަރު މި އަލީ ވަހީދަށް މި ދޫތައް ދެނީ ކީއްވެތޯ؟ މި ހުރިހާ ދިވެހިން ވެސް ކުރަންޖެހޭ ސުވާލެއް ކަންނޭނގެ. އާދެ، ދެން ސަރުކާރަށް ބަލާއިރުގަ އިނގޭތޯ އަޅުމެން މި ސަރުކާރުގެ ވާހަކަ ދައްކަމުން އަންނައިރުގަ މި ސަރުކާރުގެ ވައުދު ތެރޭގަ ހިމެނޭ ވައުދެއް މި އިންސާފް ހޯދައިދޭނެ ކަމުގެ ވާހަކަތައް، މި ޖުޑިޝަރީ މިނިވަން ކުރާނެ ކަމުގެ ވާހަކަ. އެހެންކަމަށް ވާނަމަ އިންސާފު މިހާރު އަލީ ވަހީދަށް އުފުލިފަވާ ދައުވާއެއް ބަލާއިރު ޖިނާއީ ދައުވާއެއް އުފުލިފަ މިވަނީ. ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތު އަލީ ވަހީދަށް ކުރެވިފަ މިވަނީ. އެހެންކަމުން އިންސާފް ނުލިބިފަވާ ފަރާތްތަކަށް އަލީ ވަހީދާ ދޭތެރޭ މި އަމަލު ކުރެވެމުން ދާ ގޮތާ ގުޅޭ ގޮތުން އިންސާފް ހޯދައިދޭން ސަރުކާރަށް ހަގީގަތުގަވެސް އެބަ މަސައްކަތް ކުރެވޭތޯ؟ މީ އުފައްދަމުން އަންނަ ސުވާލެއް. އިންސާފްގެ މަގުންތޯ މިދަނީ؟ ނޫނީ މި ބައެއް ފަރާތްތަކުން ބުނަމުން އެބަ އާދެ ކުރެވޭ ކަންތައްތަކަށް ބަލާއިރު މީ އަމާބުނީތީ ފަރަށްދާ އުސޫލުން ކުރެވޭ ކަމެކޭ. އެ މީހަކު މި ތުހުމަތެއް ކުރެވިފަ ހުރީމަ އެކަލަ ޝަރީއަތެއް ހިންގަން ޖެހޭ، އެ ހުކުމެއް ކުރަން ޖެހޭ، މިވެނި ކަމެއް ކުރަން ޖެހޭ. އެކަމަކު އެ އޮންނަ އުސޫލުތަކާ ހަމަތަކާ މުޅިން ހިލާފަށޭ ކުރިއަށް މި ގެންދަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެގެން ބާއޭ ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެބަ ކަންބޮޑުވުން ފާޅުކުރޭ، ޚުދު ޕީޖީ އެބަ ކަންބޮޑުވުން ފާޅުކުރައްވާ. ދެން ކީއްވެގެންތޯއޭ ކޯޓްތަކުގަ ތިއްބެވި ފަރާތްތަކަށް މިކަން ހަމަ އެނގިވަޑައި ނުގަންނަވަނީ ބާއޭ؟ ކޮން ޕްރެޝަރެއް އޮވެގެން ބާއޭ؟ ނޫނީ ކޮން ނުފޫޒެއް އޮވެގެން ބާއޭ؟ ކޯޓުތަކުން ނުފޫޒެއް އޮތިއްޔާމު އޮތީ ބާއޭ؟ ކީއްވެގެން ހެއްޔޭ މިގޮތަށް މި މަސައްކަތް ކުރެވެމުންދަނީ؟ އަލީ ވަހީދުގެ ޝަރީއަތް މިގޮތަށް ކުރެވެންވީ. ދެން ގާނޫނީ ދާއިރާގަ މި މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ޚުދު މިކަމާ ގުޅޭގޮތުން މި ސުވާލުތައް އުފައްދަވަމުން ގެންދަވަނީ ވެސް. ދެން ހަމަ މި ހަބަރާ އެކުގަ މިއަދު ފާހަގަކުރެވޭ އިތުރު ހަބަރަކަށް ބަލާއިރުގަ ނުޒޫ، ދެން ރާއްޖޭގަ މިވަގުތު ދެން އެންމެ ގިނައިން ދެކެވޭ ވާހަކައެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަ މިވަނީ އިންޑިއާގެ ނުފޫޒު މި ގައުމުގެ ތެރެއަށް އަންނަމުން ވާހަކަ. ގައުމުގެ ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް އިންޑިއާގެ ނުފޫޒު އަންނަނީ ކިޔާ ދެކެވޭ ވާހަކަތައް. އެގޮތުން ބަލާއިރުގަ މި ޚަބަރަށް ބަލާއިރު މި ނޫހެއްގަ ޝާއިޢުކުރާ ކޮންޓެންޓަކާ ގުޅޭ މައްސަލައެއް ބަލައިދޭން އިންޑިއާ ހައިކޮމިޝަނުން އެދޭނަމަ، އެކަން ކުރަން ޖެހެނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ކަމަށާ، މިހާތަނަށް މިނިސްޓްރީން އެފަދަ އެއްވެސް މައްސަލައެއް ބަލައިދިނުމަށް މީޑިއާ ކައުންސިލަށް ހުށަހަޅާފަ ނުވާ ކަމަށް މޯލްޑިވްސް ޖާނަލިސްޓް އެސޯސިއޭޝަނުން މިވަނީ ބުނެފަ. އާދެ، މި ހަބަރަށް ބަލާއިރު މި ފާހަގަކުރެވިގެން މިދަނީ މި އިންޑިއާގެ އިންޑިއަން އެމްބަސީން މި އިންޑިއަން ހައި ކޮމިޝަނުން އަމަލުކުރި ގޮތަކާ ގުޅޭ ގޮތުން ރާއްޖޭގެ މީޑިއާގެ ބެލެނިވެރި ފަރާތްތަކުން ނޫނީ މީޑިއާގެ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން މި އަންނަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. ރާއްޖޭގެ މި ނޫސްތަކުގަ އިންޑިއާގެ މި ހައި ކޮމިޝަންގެ ތިބޭ ފަރާތްތަކަށް މި ނުރައްކާވާ ފަދަ ޚަބަރުތަކެއް ލިޔަމުން އަންނަ ކަމަށް ދެކެވުނު ވާހަކަތައް. ދެން މީގަ ހަގީގަތުގަ މި އިންޑިއަން ބަލާއިރު އިންޑިއާގެ ހައި ކޮމިޝަނަކީ ރާއްޖޭގަ ހުރި ޑިޕްލޮމެޓިކް މިޝަނެއް. ގައުމުތަކުގަ ޑިޕްލޮމެޓިކް މިޝަންތައް ގާއިމްކުރެވި، އެ ޑިޕްލޮމެޓިކް މިޝަންތައް މަސައްކަތް ކުރަންޖެހޭ އުސޫލުތަކެއް އެބައޮވޭ، ގަވާއިދުތަކެއް ކަނޑައެޅިފަ އެބައޮވޭ. ހިތު ހުރި ގޮތަކަށެއް އެއްވެސް ޑިޕްލޮމެޓިކް މިޝަނަކަށް އެ ގައުމެއްގަ ހުރެގެން މަސައްކަތެއް ނުކުރެވޭ. ސޮއިކުރަންޖެހޭ މުއާހަދާތަކެއް އެބައޮވޭ. މި ކަންތައްތަކުގަ ސޮއިކުރުމަށް ފަހުގަ ޑިޕްލޮމެޓިކް މިޝަނެއް ގާއިމްކުރެވިގެން މިދަނީ. އަދި އެއާ އެއްގޮތަށް އަމަލު ކުރަން މި ޖެހެނީ. އެއްވެސް ގައުމުގެ، ރާއްޖޭގެ އަދި ދުނިޔޭގެ އެހެން ތަނެއްގަ ވެސް ހުންނަ އެއްވެސް ޑިޕްލޮމެޓިކް މިޝަނަކަށް އެ ގައުމެއްގެ ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަކަށް ނުއެއް ވަދެވޭނެ. އެ ބޭފުޅުންނަށް ޚުދު ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް ވަދެ ބަހެއް ނުކިޔޭ. އެހެން ނަމަވެސް ފޮލޯ ކުރަން ޖެހޭ ރޫލްސްތަކެއް ނޫނީ ދާން ޖެހޭ މަގެއް އެބައޮވޭ. މި މައްސަލައެއް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން ދޭ ރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކާ އެކަމުގެ ކަންބޮޑުވުން ޚުދު އިންޑިއަން ހައި ކޮމިޝަންގެ ބޭފުޅުން ފާޅުކުރައްވާ އެކަމުގެ ވާހަކަ ދެއްކެވި ވާހަކަ އެ މެމްބަރު ވިދާޅުވެފަ މިވަނީ. އެއާއެކު މި ކަންބޮޑުވުންތައް އުފެދިގެން މިއަންނަނީ. ހަގީގަތުގަ އޯކޭ، އިންޑިއާގެ ހައި ކޮމިޝަންގެ ތިބޭ ފަރާތްތަކަށް ނޫނީ ޑިޕްލޮމެޓިކް މިޝަންގެ ތިބޭ ފަރާތްތަކަށް މި ގެ ފުރާނައަށް ނުރައްކާވާ ފަދަ ވާހަކަތައް ނޫނީ އެ ބޭފުޅުންގެ އަބުރު ކަތިލެވޭ ފަދަ ވާހަކަތަކެއް ދެކެވޭ ކަމުގަ ވެއްޖެއްޔާ، ދާންޖެހޭ އުސޫލަކީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް އެ ފަރާތްތަކަށް އެބައޮތް ކަންބޮޑުވުން ފާޅުކުރެވެން، ކަންބޮޑުވުން ހިއްސާކުރެވެން. ފޮރިން މިނިސްޓްރީން ދެން ދާންޖެހޭ މަގުން ދާނެ. އެހެން ނަމަވެސް ޚުދު އެ ބޭފުޅުން ވެރިކަމުގަ ތިއްބެވި ވަކިވަކި ފަރާތްތަކަށް ގުޅުއްވާ، ވަކިވަކި ފަރާތްތަކެއްގެ އަރިހުގަ މި ވާހަކަތައް ދެއްކެވީމަ އެ ގައުމުގެ ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް ވަދެވެނީ. އެގޮތަކަށެއް އެއްވެސް ޑިޕްލޮމެޓިކް މިޝަނަކަށް އެއްވެސް ގައުމެއްގަ މަސައްކަތެއް ނުކުރެވޭނެ. އެހެންކަމުން އެ އިންޑިއަން ހައި ކޮމިޝަންގެ މި ކަންތައް ރާއްޖޭގެ ހުރިހާ ފަރާތްތަކުން ކަންބޮޑުވުމާއެކު ފާޅުކުރަމުން އަންނައިރުގަ ހަމަ ޖާނަލިސްޓް އެސޯސިއޭޝަނުން ވެސް މިވަނީ އެކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އަދި ހަމަ އެޑިޓަރސް ގިލްޑުން ވެސް ވަނީ ހަމަ މިކަމުގެ ކަންބޮޑުވުން މި ފާޅުކޮށްފަ. ދެން އިންޑިއަން ހައި ކޮމިޝަނަށް ބަލާއިރު، އިންޑިއަން ހައި ކޮމިޝަނުން ފޮރިން މިނިސްޓްރީއަށް ފޮނުވި ކަމަށް ބުނާ ސިޓީއެއް ވެސް މިވަނީ ދައުރުވެފަ. ބައެއް މީޑިއާތަކަށް ފިޔަވަޅު އަޅާދިނުމަށް އެދި. ދެން އެއާއެކު ފޮރިން މިނިސްޓްރީން ވަނީ ނޫހެއްގެ ނަން ޖަހާފަ، އަނެއް ބަޔާނެއް ނެރެފަ ސަމާލުވުމަށް މިކަންކަން ކުރުމަށް. އެކަމަކު އެ ބަޔާނުގަ ބުނެފަވާގޮތުގަ އެ ނޫހުގަ ޝާއިޢުކުރާ ހަބަރަކާ ގުޅިގެން އިންޑިއަން ކޮމިޝަނަށް ބައެއް ނުރައްކާތަކާ އެކަހަލަ ހަމަލާތައް އަމާޒުވާކަމުގެ އިންޒާރުތަކާ އެއްޗިސް ލިބެމުންދިޔަ. އެކަމަކު ފޮރިން މިނިސްޓްރީއަށް ހާމަކޮށްދެވިފައެއް ނެތް ކިހިނެއްތޯއޭ މި އިންޒާރުތައް މި އައީ، އެ ނޫހުގެ ސަބަބުން ކަމެއް، އެ ހަބަރުގެ ސަބަބުން ކަމެއް ބުނެދެވިފައެއް ނެތް. ދެން ވަރަށް ބޮޑަށް ނުފޫޒު ފޯރުވަން އުޅޭ ކަހަލަ ގޮތަކަށް ސިފަވެގެން ދިޔައީ. ދެން އޭގެ ބަދަލުގަ އަނެއް މީޑިއާތައް ރެގިއުލޭޓް ކުރާ އެމްއެމްސީއަށް ފޮރިން މިނިސްޓްރީން މަޝްވަރާ ކޮށްފައި ވާކަމުގެ ވާހަކަތަކެއް ވެސް ދެކެވިފައެއް ނުވޭ. އެމްއެމްސީން އެ ވާހަކަތައް ދައްކާފައެއް ވެސް ނުވޭ އަދި މިހާތަނަކަށް. ދެން މީގަ ހަމަ ފާހަގަ ކުރެވިގެން ދިޔައީ މިކަމާ ގުޅިގެން މި އިންޑިއަން ހައި ކޮމިޝަނުން އެކަން ފާހަގަ ކުރީމަ، މި ދެން ފެނިގެން ދިޔަ ރާއްޖޭ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުން ރާއްޖޭގެ މީޑިއާގެ ފަރާތްތަކަށް މި ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ގުޅުއްވާ، އެކަމުގެ ކަންބޮޑުވުން ފާޅުކުރެއްވިތަ. ހަގީގަތުގަ މީޑިއާތައް، މީޑިއާއަކާ ބެހޭ ގޮތުން ކަމެއް ފާޅުކުރީމަ އަޅުން ދެކޭ ގޮތުގަ ގާނޫނުގަ އޮންނަނީ ކިހިނެއްކަމާ އަމަލުކުރަން ޖެހެނީ ކޮން އުސޫލަކުން ކަން ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެބޭފުޅުންނަށް ކަންނޭނގެ ދެއްތޯ އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވަން ވާނީ. އެބޭފުޅުން ހަދާ ގާނޫނުތަކެއް މި އޮންނަނީ. އެހެން ވެއްޖެއްޔާ އެފަދަ ހާލަތުގަ ހަމަ މި ދާންވީ މަގު އިންޑިއަން ހައި ކޮމިޝަންގެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑަށް ހީވޭ ގޮތުން އެ ބޭފުޅުންނަށް ދެއްކެވޭނެ. ސީދާ ތިމަންނަމެންނަށް މިގޮތަށް ވާހަކަ ދެއްކުމަކީ އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް، އެގޮތަށް ކަންތައްތަކެއް ނުކުރެވޭނެ. ކޮންމެ ގޮތެއް ވިނަމަވެސް، ކޮންމެ ގައުމެއް އައި ކަމުގަ ވެސް، އެއްވެސް ގައުމަކުން ރާއްޖޭގެ ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރެވޭ ފަދަ ދަރަޖައަކަށް ނޫނީ އެފަދަ ގޮތަކަށް މަސައްކަތް ކުރެވޭނަމަ، އެކަމަށް ތަރުހީބު ދެވޭ ގޮތަކަށް ވެސް އެއްވެސް ފަރާތަކުން މަސައްކަތެއް ކޮށްގެނެއް ނުވާނެ. އެކަމުގަ ދާންޖެހޭ ގޮތަކީ ކޮބާކަމާ ބެސްޓް ޕްރެކްޓިސްއަކީ ކޮބާކަން ބުނެދޭން ވާނެ. މި މައްސަލައަށް ބަލާއިރު، އެ ފަރާތްތަކުގެ ފުރާނައަށް ނުރައްކާވާ ފަދަ ކަމެއް ނޫނީ ހައިކޮމިޝަންގެ ފަރާތަކަށް އިންޒާރެއް ލިބޭނަމަ، އެއްވެސް މައްސަލައެއް އޮތްނަމަ، ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ދާންވީ، ފޮރިން މިނިސްޓްރީން ރާއްޖޭގެ ކަމާ ބެހޭ މުއައްސަސާތައް ކަމާ ބެހޭ ތަންތަނަށް ދާންވީ. އެކަމް ސީދާ އިންޑިއަން ހައިކޮމިޝަންގެ ބޭފުޅުން ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުންނަށް ނޫނީ ސަރުކާރުގެ ވަކިވަކި ފަރާތްތަކަށް ގުޅުއްވާ އެގޮތަށް ވާހަކަ ދެއްކެވުން އެއީކީ އަޅުން ދެކޭ ގޮތުގަ، ޑިޕްލޮމެޓިކް މިޝަންތަކުން މަސައްކަތް ކުރަން މި ބުނެފަ އޮންނަ އުސޫލުތަކާ ޚިލާފަށް ކުރެވޭ ކަމެއްގެ ގޮތުގަ މި ފެންނަނީ. ދެން އެމްއެމްސީ ކައިރިން މި މައްސަލަ ބެލުމަށް، މި މައްސަލަ އެމްއެމްސީގެ ސަމާލުކަމަށް މި ގެންނަން ޖެހެނީކީ މަޖިލިސް މެމްބަރެއް ނޫނޭ. އެހެންނު ހަފީ؟ އާދެ، އާދެ. ހައްވި ތި ބުނީ. އާދެ، އަޅުން ފާހަގަކުރި، އެކަން ދާންޖެހެނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށޭ، އެކަމުގެ ކަންބޮޑުވުމެއް އޮތްނަމަ، އެ ބޭފުޅުން ހިއްސާ ކުރަން ޖެހޭނެ ފޮރިން މިނިސްޓްރީއާ، ފޮރިން މިނިސްޓްރީން ހިއްސާ ކުރީމަ، ފޮރިން މިނިސްޓްރީން ދެން މީޑިއާގެ ކަމާ ބެހޭ ފަރާތްތަކާ ނޫނީ މީޑިއާތަކާ ގުޅޭ ބެލެނިވެރި ފަރާތްތަކާ ވާހަކަ ދައްކާ އެކަންތައް ކުރަން ޖެހޭނެ. ދެން މި އިންޑިއާގެ މި ކަންތައްތަކުގެ ތެރެއިން މި މައްސަލައެއް ބަލާ ރާއްޖޭގެ ލިޔެވޭ ޚަބަރުތަކުގަ އިންޑިއާ ކަންބޮޑުވާން ޖެހޭ ފަދަ ކަންތައްތަކެއް ހުރި ކަމުގަ ވެއްޖިޔާމުވެސް އަޅުން ފާހަގަކޮށްލާނަން. މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖިޔާމު އަޅުމެން އިންޑިއާގަ ދިވެހި ނޫސްވެރިންތަކެއް ތިބެގެން، އެގޮތަށް މި އިންޑިއާގަ ތިބެގެން އިންޑިއާގަ މި ނެރޭ ނޫސްތަކުގަ ނޫނީ އެ ޚަބަރުތަކުގަ އެފަދަ ވާހަކައެއް ދައްކައިފި ކަމުގަ ވެއްޖެއްޔާމު، ސީދާ ދިވެހި ނޫސްވެރިޔާ ގުޅޭނެތޯ އެ އިންޑިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކަށް ނޫނީ މި ސަރުކާރުގެ ވަކި އިސް ފަރާތަކަށް ގުޅުއްވާފަ، ގުޅާފަ އެ ނޫސްވެރިޔާ ކަންބޮޑުވުން ފާޅުކުރެވޭ ދަރަޖައެއް ތޯއޭ އޮތީ ނޫނީ ވަކި ފަރާތަކަށް އެހެން އެ ފުރުސަތު އެބައޮތްތޯއޭ ނެތް އަޅުމެންނަކަށް ފެނިފައެއް ދީފައެއް ވެސް ނުވޭ. ކޮންމެ ގައުމަކުން ވެސް އެ ގައުމެއްގަ އެ ހުންނަ ކަންތައް ހިފަހައްޓަން ދަމަހައްޓަން ޖެހޭ އުސޫލުތަކާ ކަންތައްތަކެއް އެ ގައުމަކުން ވެސް ހިފަހައްޓަމުން މި އަންނަނީ. އެހެންވެ ރާއްޖެ ބަލާ ރާއްޖެން ވެސް އެބަ ޖެހޭ ރާއްޖެ ސޮއިކޮށްފަވާ ގޮތާ އަދި ރާއްޖެ ގާނޫނުތަކާ ގަވާއިދުތަކާ މީގަ ބުނެފަ އޮންނަ ގޮތަށް ހުރިހާ ފަރާތްތަކުން ވެސް އަމަލު ކުރަން. ދެން ހަމަ މިއާގަ ނުޒު ފާހަގަކުރެވޭ ޚަބަރެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ޚަބަރެއް މި ރަހީނު ކުރުމަށް ފަހު މަރާލި ކުޑަކުއްޖާގެ ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހެދުމަށްޓަކާ ފޮނުވުން ލަސްވެފަވާ ވާހަކަ. މި މަހުގެ 22 ވަނަ ދުވަހުގެ ރޭ ދެން 23 ވަނަ ދުވަހުގެ ފަތިހުގެ ވަގުތެއްގަ ކުއްޖާގެ ހަށިގަނޑު ފެނިފަ މިވަނީ. ދެން އެ ދުވަހު ކަންނޭނގެ ފުލުހުން ވިދާޅުވެފަ މިވަނީ ޕޯސްޓްމޯޓަމް ހަދަން އިންޑިއާ ފޮނުވާ ވާހަކަ. މިހާރު އޭގެ ފަހުން 11، 12 ވަރަކަށް ދުވަސް ވެގެން ދިޔައިރު އަދިވެސް ކުއްޖާގެ ހަށިގަނޑު މިއޮތީ ގަލޮޅު މޯޗަރީގަ. ދެން ފުލުހުން ބުނީ އަނެއް ބޭރަށް ފޮނުވައިގެން ޕޯސްޓްމޯޓަމް ހަދަން ޖެހޭތީ އެކަމުގަ ފުރިހަމަ ކުރަން ޖެހޭ ކަންކަން ހުރީތީ ލަސްވާ ކަމަށާ، ދެން ވަގުތު ނަގާ ކަމަށާ، ރާއްޖޭން ބޭރަށް ފޮނުވަން ކުރަން ޖެހޭ ކަންކަން ކުރަމުން އަންނަ ކަމަށް އިދާރާތަކާ ގުޅިގެން. ދެން މިއަދު ފުލުހުން ދިން ޖަވާބެއް މީގެ 7 ދުވަސް ކުރިން ވެސް ފުލުހުންނާ ސުވާލު ކުރުމުން ހަމަ ދީފަވަނީ މި ޖަވާބުކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މީގެ ކުރިން ކޭސްތަކަށް ބަލާއިރު، ޕޯސްޓްމޯޓަމް ހަދަން ދެތިން ދުވަސް ތެރޭ ފޮނުވިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔައީ. ދެން މިހާރު ކޮވިޑްގެ ހާލަތު އެއްގޮތަށް ބަލާއިރުވެސް އަޅުގަނޑު ހީވަނީ ކޮންމެ ދުވަހަކުވެސް ހަމަ އިންޑިއާއަށް ފްލައިޓް ދާހެން. މި އަޅުމެން އިންޑިއާ ފްލައިޓް ނުދަނީއޯ މިސާލަކަށް. ނުދިޔަ ކަމަށް ވީނަމަވެސް ރާއްޖޭގެ އެބައޮތް ރާއްޖޭގެ އަމިއްލަ ފްލައިޓެއް މޯލްޑިވިއަން. މޯލްޑިވިއަންގެ ޗާޓަ ފްލައިޓެއްގަ އިންޑިއާ ބަލާއިރު، މިސަރުކާރަށް ބަލާއިރު، މިސަރުކާރާ އިންޑިއާ ވަރަށް ގާތް ގުޅުމެއް އެބައޮތް. އާދެ، އެފަރާތުން އެފަދަ ގޮތަކަށް މަސައްކަތް ކުރަން ބޭނުން ވެއްޖެ ހާލަތެއްގަ ސަރުކާރަށް އިންޑިއާއިން ހުރިހާ ކަމެއްގަ ވެސް އެއްބާލުން ދެމުން މި އަންނަނީ. އެހެންވެއްޖެއްޔާމު އަޅުމެން ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު ބުނެވޭނީ ކުރެވޭނެ، ކުރެވިދާނެ، ކުރަން ބޭނުން ވެއްޖެއްޔާމު. ދެން ކުރުމަށް އޮތް ހުރަސްތަކަށް ބަލާއިރު ހުރިހާ ހުރަސްތަކެއް ގިރާކޮށްފަ ކުރިއަށް ދެވޭނެ ފަދަ ސަރުކާރެކޭ މި ސަރުކާރާ އިންޑިއާގެ ގުޅުމަށް ބަލާއިރު. ދެން ލަސްވެގެން މިއުޅޭ ސަބަބަށް ބަލާއިރު ކީއްވެގެންތޯ ލަސްވެގެން މިއުޅެނީ؟ އަޅުމެން ދައްކަމުން މިއަންނަނީ އިންސާފް ހޯދައިދިނުމުގެ ވާހަކަ. މި އިންސާފް އަވަހަށް ހޯދައިދިނުމަކީ، އިންސާފް ލިބުމުގަ ލަސްވެގެން ދިއުމަކީ އިންސާފަށް އެޅޭ ހުރަހެއް. މި ކުއްޖާގެ ހަށިގަނޑު މި ޕޯސްޓްމޯޓަމް މި ހަދަނީ މި ކުއްޖާއަށް އިންސާފް ހޯދައިދިނުމަށްޓަކާ. އެހެންވެއްޖެއްޔާމު އެ ކުއްޖާގެ ހަށިގަނޑުގެ ޕޯސްޓްމޯޓަމް ނެހެދި ލަސްވެގެން ދާ ކޮންމެ ދުވަހަކީ އިންސާފަށް މި ހުރަސްއެޅިގެން ދާ ދުވަހެއްގެ ގޮތުގަ ފާހަގަ މި ކުރެވެނީ. ކުއްޖާއަށް ލިބިފަވާ އަނިޔާތަކަށް، ކުއްޖާއަށް ލިބިފަވާ ކަންތައްތަކަށް ބަލާއިރު، މިހާރު އަޑުއިވިފަ ހުރި ބަޔަކު ދެއްކި ވާހަކައެއް. ޕޯސްޓްމޯޓަމް މި ހަދަނީ އޭގެ އެންމެ އަޑިއަށް ފީނުމަށްޓަކާ. ކޮބައިތޯ އެ ކުއްޖާއަށް ލިބިފަވާ އަނިޔާތަކީ، ކޮންކަހަލަ އަނިޔާތަކެއްތޯ އެ ކުއްޖާގެ ހަށިގަނޑަށް ލިބިފަ ހުރީ؟ މިހުރިހާ ކަމެއް ބެލުމަށްޓަކާ ޕޯސްޓްމޯޓަމް ހަދަން ޖެހެނީ. އެހެންވެއްޖެއްޔާމު ކޮންމެހެން ސިޔާސީ ފަރާތްތަކެއްގެ ކަންތައްތަކެއް ނޫނޭ އަވަސް ކުރަން ޖެހެނީ. މި ކުއްޖާއަށް ވެސް އިންސާފު ލިބެން އެބަ ޖެހޭ، އިންސާފު ލިބުން އަވަސްވާން އެބަ ޖެހޭ. އެހެންވެއްޖެއްޔާމު ކުއްޖާގެ ހަށިގަނޑު ފޮނުވުމުގަ ކޮންމެ ފަހަރަކުވެސް މި ކުރިއަށް އޮންނަ ހަފްތާ މި ބުނަނީ. މި ހަފްތާ ނިމުނީމަ ދެން ބުނާނީ މި އަންނަ ހަފްތާ. އެހެން ބުނާތަން އަޅުމެންނަށް ފެންނަމުން މި އަންނަނީ. އެހެންކަމުން މިއަށްވުރެ ޒިންމާދާރު ކަމާގަ މި ކަންތައް ކުރެވެން އެބަ ޖެހޭ. ސަރުކާރުގެ ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ އިންސާފް ހޯދައިދޭނެ ވާހަކަ. އަޅުމެންނަށް ފެންނަމުން މިދަނީ ސިޔާސީ ފަރާތަކަށް ކަމެއް ވާއިރު. މިހާރަށް ބަލާ ކަމުގަ ވެއްޖެ އަޅުމެން ބަލަމާ އެންމެ ފަހުން ހިނގާދިޔަ ހާދިސާއަކަށް ބަލާއިރު ފެނިގެންދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދެވުނު ހަމަލާ. މިހާރު އޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ 241 ކޮމިޓީ އިންކުއަރީ ހަދާ ނިންމާފަ. ސްޕީޑަށް ބަލާއިރު އަޅުމެންނަށް ސްޕީޑް ރަނގަޅޭ ދެންނެވިދާނެ އެފަރާތުގެ މަސައްކަތްތައް ކުރިއަށް ދިޔަ ގޮތަށް ބަލާ. އެހެންވެއްޖެ މި ކުއްޖާގެ ހަށިގަނޑުގެ ޕޯސްޓްމޯޓަމް ހެދުމަށްޓަކާ ފޮނުވަން ލަސް ތަކެއް ވެގެން މިއުޅޭ ސަބަބެއް ހަގީގަތުގަ ހަގީގީ ސަބަބެއް ސަރުކާރުން ހާމަކޮށްދީފައެއް ނުވޭ. ބުނަމުން މިއަންނަނީ އެކި އެކި ސަބަބުތަކާ ހުރޭ. ކޮބައިބާއޭ އެކި އެކި ސަބަބުތަކެއް؟ އެހެންވެއްޖާމު އެންމެންނަށް ހާމަކޮށްދޭންވީ ނޫންތޯ އެ ދިމާވެގެން އުޅޭ ސަބަބުތަކީ ކޮބައިކަން؟ ކާރީގަ ގަޑިއެއްގެ އިރުގެ ތެރޭގަ ދެވޭ ގައުމެއްގެ ވާހަކަ އަޅުމެން ދައްކަމުން މިއަންނަނީ. އެ ގައުމަށް އެ ކުއްޖާގެ ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހެދުމަށްޓަކާ ފޮނުވުން ލަސްވެގެން ދާ ކޮންމެ ދުވަހަކީ ކޮބައިތޯ އެ ކުއްޖާގެ އާއިލާ ތަހައްމަލް ކުރަމުން ދާނެ ކަންތައް؟ އެ ކުއްޖާގެ އާއިލާ އިންސާފު ހޯދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަށް އެޅިގެންދާ ހުރަސް ކޮބައިތޯ؟ މޯޗަރީގެ އެ ހަށިގަނޑު އޮންނަ ކޮންމެ ދުވަހަކީ އެ އާއިލާއަށް ހަމަ ގައިމުވެސް އެ ހިތާމަ ތަހައްމަލް ކުރަމުން ދާނެ ދުވަހެއް. ދެން ހައްވި މި ކުޑަކުއްޖަކު މަރާލި ވާހަކަ މި ދައްކަނީ މި ރާއްޖޭގަ ކޮންމެ ކޮންމެ ދުވަހަކު ހިނގާ ކަމެއް ވެސް ނޫން. ދެން ވަރަށް ގިނަ ބަޔަކު މި ކޭސްއާ ގުޅިގެން ފާހަގަކުރާ ކަމެއް ސިޔާސީ ގުޅުމެއް ނޯންނަ ކުއްޖަކަށް ވީތީ، ސިޔާސީ ފަރާތަކަށް ނުވީތީ، މި ކުއްޖާގެ ކޭސްއަށް އަޅާލާން ޖެހޭ މިންވަރަށް އަޅާ ނުލާކަމަށް، ސީރިއަސް މިނުގަ އެންމެ ނުބަލާކަމަށް، މަޖިލީހުގަ ވެސް ކުއްލި މައްސަލައެއް ހުށައަޅައިގެން ދެ ދުވަހަކު ބަހުސް ކުރެވުނު ނަމަވެސް، މިހާރު މަޖިލީހުގަ ވެސް މި ވާހަކަތަކެއް ނުދައްކާ، ކުއްޖާގެ މަތިން މާ ގިނަ ބަޔަކު ހަނދާނެއް ވެސް ނެތްކަންނޭނގެ. ދެން ފުރަތަމަ ވެސް ވަރަށް އިހުމާލުގެ މައްސަލަތަކެއް ފެންމަތިވެގެން ދިޔަ މި ކުއްޖާގެ މަރު ހަށިގަނޑު ފެނުނު ދުވަހު މި ޖެންޑާ މިނިސްޓްރީއާ ޕޮލިހުން ގުޅިގެން ބޭއްވި ޕްރެސްގަ ޖެންޑާ މިނިސްޓްރީގެ ނާއިބު ރައީސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ޔުމްނާ ވިދާޅުވި ކުއްޖާއަކީ ސޯޝަލް ސަޕޯޓް އެހީ ފޯރުކޮށްދެމުން ދިޔަ ކުއްޖެކޭ މަންމަޔާ ގުޅިގެން. އެކަމަކު އަޅުގަނޑުމެން އެ ކުއްޖާގެ މަންމަޔަށް ގުޅާލުމުން އެ ކުއްޖާގެ މަންމަ ވަނީ ސޯޝަލް ސަޕޯޓް ފޯރުކޮށް ނުދޭ ކަމަށް އެ ވާހަކަތައް ދޮގުކޮށްފަ އަދި ކުއްޖާގެ ބޮޑަށް ހުންނަ ބޭބެގެ މައްސަލަ އަނެއް ޖެންޑާއަށް ހުށައެޅުމުން ވެސް އެހާ ބޮޑު ސަމާލުކަމެއް ދީފަ ނުވާކަމަށް، މައްސަލަ ބެލިފަ ނުވާކަމަށް އެކަހަލަ ވާހަކަތަކެއް ދެން ދެކެވުނު. އެކަމަސް ފަހުން އެ ޖެންޑާ މިނިސްޓްރީ ބަހެއް ލިބޭ ގޮތް ވަނީ ނުވެފަ. ޖެންޑާ މިނިސްޓްރީ މާބޮޑު ވާހަކަތަކެއް ހާމަކޮށްފައެއް ވެސް ނުވޭ. އެ ދުވަހާ ހަމައިން ތަހުގީގު ކުރަމުންދާ މައްސަލައަކަށް ވީތީ މާބޮޑު ވާހަކަތަކެއް ވެސް ނުވޭ ލިބިފަ. ޖެންޑާ މިނިސްޓްރީން އޭގެ ބަދަލުގަ ބެލި ނޫސްތަކަށް ފިޔަވަޅު އެޅޭތޯ ކަންނޭނގެ މައްސަލަޔާ ގުޅިގެން. އެ ވާހަކަ، ކުއްޖާގެ ވާހަކަ ފަހުން އޮބުނީ އެކަމަ އޭގެ ބަދަލުގަ ނޫސްތަކަށް ފިޔަވަޅު އަޅާ މިކަހަލަ ކަންތައްތަކެއް ކުރިއަށް ގެންދިޔައީ. ވަރަށް ބޮޑަށް ސިޔާސީ މަގްސަދެއްގަ ކުރި ކަމެއް އެ ކުއްޖާގެ ކޭސް ބާވާފަ އެހެން މަގްސަދުތަކެއް މީގެން ހާސިލް ކުރިތަން ފެނިގެން ދިޔައީ. އާދެ، މިކުއްޖާގެ މައްސަލައެއް ބަލާއިރުގަ ވެސް އަޅުމެން ހަމަ ފެށުނީއްސުރެ މި ދައްކަނީ ދައުލަތުގެ އިހުމާލުގެ ވާހަކަ. މީ ދައްކާ ދައްކާ ކޮށްލާން އޮތް ވާހަކަތަކެއް ނޫން، ހުސްވާން އޮތް ވާހަކަތަކެއް ނޫން. އަލީ ވަހީދުގެ މައްސަލައެއް ބަލާއިރު ވެސް އަޅުމެން ފާހަގަކޮށްފަ މިވަނީ އެބަ އޮތޭ ފުރަތަމަ ވެސް ގޯސްތަކެއް ހަދާފަ ދައުލަތުން. އެހެންވުމުގެ ސަބަބުންނޭ މިހާރު މިހާ ހިސާބަށް އައިސް މިވަނީ. ކުއްޖާގެ މައްސަލައެއް ބަލާއިރު ވެސް ފެންނަމުން މި ދަނީ އެހެން އެންމެ ފުރަތަމަ ސްޓޭޖުން ފެށިގެން ވެސް، އެންމެ ފުރަތަމަ މަރުހަލާއިން ފެށިގެން ވެސް މި ފެންނަމުން މި ދަނީ ގޯސްތަކެއް ހެދިފަ އޮތްތަން. މި ގޯސްތައް ހެދިފަ އޮތް ކަމަށް ފެންނަމުން އަންނައިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މި މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރުގަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ މި އިންސާފު ހޯދާދިނުމަށްޓަކާ. މިސާލަކަށް ދެން ވަރަށް ގިނަ ފަރާތްތަކުން ބުނާތީ އަޅުގަނޑަށް އަބަދުވެސް އަޑުއިވޭ ވާހަކައެއް، ދިވެހިންނަކީ ވަރަށް އަވަހަށް ހަނދާން ނެތޭ ބައެކޭ. ދެ ދުވަހު ވާހަކަ ދައްކާލާފަ ދެން ހަނދާނެއް ނުހުންނާނޭ ވާހަކަ ދައްކަން. އެކަމް އަޅުގަނޑު މި ބުނަން ބޭނުން އެއްޗަކީ ރައްޔިތުންގެ އަތުގައި އެބައޮތޭ ބާރު. ރައްޔިތުންގެ އަތުގައި ބާރުގެ ބޭނުން ރައްޔިތުން ހިފަންވީ ނޫންތޯއޭ؟ ރައްޔިތުންނަށް އެބައޮތޭ ސަރުކާރަށް ޕްރެޝަރ ކުރުމުގެ ބާރު، އެ ބާރު ރައްޔިތުން ބޭނުން ކުރަންވީ ނޫންތޯއޭ؟ ގައުމުގަ އިންސާފް ގެއްލިގެން ދާއިރު، ކުޑަކުޑަ ކުދިންނަށް މިހެން ވަމުން ދާއިރު، ރައްޔިތުން އޭގެ ބޭނުން ހިފަންވީ ނޫންތޯ؟ އަޅުމެންނަށް މިހާރު ކޮންމެސް މިންވަރަކަށް ދެން އެކި އެކި ފޯރަމްތަކުގަ މަޝްވަރާތައް ކުރެވެމުން އަންނަތަން ފެނިގެންދޭ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިސާލަކަށް ކްލަބް ހައުސްގަ އަޅުމެންނަށް ވަރަށް ގިނަ އެކި އެކި މައުޟޫޢުތަކަށް އެކި އެކި ފަންނީ ބޭފުޅުން ވަޑައިގެން ހަމަ އެބޭފުޅުންގެ ޚިޔާލުތަކާ މަޝްވަރާތައް ކުރެވެމުން އަންނަތަން ފެނިގެންދޭ. ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ކަންތައްތައް ފެނިގެން އެބަދޭ. އެގޮތަށް ރައްޔިތުން ވީ މިކަން ހަނދާން ނެތޭ ކަމަކަށް ނަހަދަން. މިފަދަ އެއްވެސް އިންސާފް ގެއްލިފަވާ އެއްވެސް މައްސަލައަކީ އެއީ މިއަދު ވާހަކަ ދައްކާފަ މާދަމާ ހަނދާން ނެތޭ ދަރަޖައަށް ދާ ކަމެއްގެ ގޮތުގަ ނަހަދާ، ހަމަ ފެށުނީއްސުރެ އިންސާފު ލިބެންދެކަ ސަރުކާރުގެ ސަމާލުކަމަށް ގެނެސް ރައްޔިތުން ވެސް އެކަން މި ސަރުކާރަށް ޕްރެޝަރ ކުރުމުގެ މަސައްކަތް ކުރަން އެބަޖެހޭ، ވާހަކަތައް ދައްކަން އެބަޖެހޭ، އިންސާފު ހޯދަދިނުމަށްޓަކާ ރައްޔިތުންނަށް ލިބިފަވާ ބާރުގެ ބޭނުން ރައްޔިތުން ވެސް ކުރަން އެބަޖެހޭ. ދެން ކުޑަކުއްޖާގެ މަރުގެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ކަންނޭނގެ ކުޑަކުދިންތަކެއްގެ ދެތިން ކޭހެއް، މާރާމާރީ ކޭސްއަކާ، ކުޑަކުއްޖަކަށް އަނިޔާދިން ކޭސްއަކާ. ދެން ކުޑަކުދިންގެ ހައްގުތައް ވަރަށް ބޮޑަށް ނިގުޅާގަނެފަ، ކުޑަކުދިންގެ ހައްގުތައް ހިމާޔަތެއް ނެތި ރައްކާތެރި ނުކުރެވޭތަން މި ފެންނަނީ. އަނެއްކާވެސް ދައުލަތުގެ އިހުމާލުގެ ވާހަކަ. ދެން އެއާއެކު ދައުލަތުގެ އިހުމާލުގެ ވާހަކަ ދައްކާއިރަށް، ދެން ތިބި މީހުން ފަށާނެ ކުދިންގެ ބެލެނިވެރިންގެ ޒިންމާއަކީ ކޮބާތޯއޭ، މަސްއޫލިއްޔަތަކީ ކޮބާތޯއޭ. އެކަމަކު އެ ބެލެނިވެރިންނަށް ދައުލަތުން ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަން ވެސް ފޯރުކޮށް ނުދޭތަން މި ފެންނަނީ. ޖެންޑާގެ އިހުމާލުތައް ކޮންމެ ކޭސްއެއްގަ ވެސް، މިފަދަ ކޮންމެ ކޭސްއެއްގަ ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ޖެންޑާ މިނިސްޓްރީގެ އިހުމާލު ވަރަށް ބޮޑު. ޖެންޑާ މިނިސްޓްރީގެ މަސްއޫލިއްޔަތު ގިނަ ފަހަރަށް އަދާކޮށްފަ ހުންނަ ތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ ޖެންޑާ މިނިސްޓްރީން އަބަދުވެސް ކޮންމެ މައްސަލައެއް ވެސް ކޮންމެވެސް ފަސްއަޅާ ފޮރުވޭތޯ ބަލަނީ، ކޮންމެވެސް އެހެން މައްސަލައެއް ފެންމަތިކޮށްލާ، އެކަހަލަ ގޮތަކަށް އަބަދުވެސް ފެނިގެންދަނީ. ޒިންމާ ނެގުމުގެ ބަދަލު ޒިންމާތައް ފޮރުވާ، އިހުމާލުތައް ފޮރުވަން އުޅޭ ކަހަލަ ގޮތަކަށް ޖެންޑާ މިނިސްޓްރީ މި ފެނިގެންދަނީ. އާދެ، މި ނުޒޫ ޖެންޑާ މިނިސްޓްރީގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން ހަމަ މިގޮތަށް އިންސާފު ނުލިބިފަވާ ކޭސްއެއްގެ ގޮތުގަ ފެނުނު ކޭސްއެއް އިބްތިހާލްގެ ކޭސްއެކޭ. އިބްތިހާލްގެ ކޭސްއާއެކުގަ ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ އޭރު ޖެންޑާ މިނިސްޓަރަކަށް ހުންނެވި ފަރާތަށް ވަރަށް ބޮޑަށް އާންމުންގެ ފާޑުކިޔުން، އާންމުންގެ ޕްރެޝަރ، ރައްޔިތުންގެ ޕްރެޝަރ އަމާޒުވިތަން ފެނިގެންދިޔަ. އެއާއެކު އެކަމަނާ އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވިތަން ވެސް ފެނިގެންދިޔަ. އަދި އެ ދުވަހު ވިދާޅުވިތަން ވެސް އަޅުމެންނަށް އަޑުއިވިފަވާނެ. ތިމަންނާ މަގާމުން ދުރުކޮށްގެން ނޫނީ، ތިމަންނާ މަގާމުން ދުރު ކުރެވިގެން، ދުރު ކުރުމަށްފަހުގަ އިންސާފް ޖެންޑާ މިނިސްޓްރީގެ ކަންތައްތައް ރަނގަޅުވާން ވެއްޖެ އޮތްކަމުގަ ވެއްޖެނަމަ، ތިމަންނާ މިހިރީ އަމިއްލައަށް އިސްތިއުފާ ދެއްވާށޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ، މިނިސްޓަރ ބަދަލުވެއްޖެ، މޫނުވެސް ބަދަލުވެއްޖެ. ދެން މިކަމުން ހާމަވެގެން ދިޔައީ މި މައްސަލަތަކަކީ މިނިސްޓަރު ބަދަލުކޮށްގެން ހައްލު ކުރެވޭނެ ކަންތައްތަކެއް ނޫންކަން. އެ ތަނުގަ ތިބޭ އެހެން ފަރާތްތަކުން ވެސް އެބަ ޖެހޭ ޒިންމާ ނަންގަވަން. ކޮންމެ މައްސަލައެއް ފެންމަތިވާއިރަށް މިނިސްޓަރު ގޯސްކުރުމެއް ނޫނޭ މީގަ އޮތް ހައްލަކީ. އެކަން މިހާރު ތާރީހުން ވަރަށް ރަނގަޅަށް އިނގޭނެ ކަންނޭނގެ، ރައްޔިތުންނަށް ވެސް އެވަރު ވިސްނޭނެ ކަންނޭނގެ މިހާރު. މީކީ މިނިސްޓަރު ބަދަލުކޮށްގެން ނޫނީ ޖެންޑާ މިނިސްޓްރީގެ މޫނު ބަދަލުކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. އެއަށްވުރެ ބޮޑަށް މި ވާހަކަތައް ދައްކައިގެން ސަރުކާރަށް ޕްރެޝަރު ކޮށްގެން ވާނެ ކަމެއްކަން މި. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ނުޒޫ ވެސް ތި ފާހަގަކުރެއްވީ. މި ކޮންމެހެން ވަކި ފަރާތެއް ބަދަލުކޮށްގެން ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު ފާހަގަކޮށްލާނެ ހަމަ މިކަމާ ގުޅިގެން އޭރުގެ ޖެންޑާ މިނިސްޓަރ، މި މިނިސްޓަރ ޝިދާތާ ޝަރީފް ވޭ ސީއެންއެމް އެކަމާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާފަ. އެކަމަނާ ވެސް ފާހަގަކުރެއްވި މީކީ ވަކި މީހެއްގެ ބޮލުގަ އަޅުވައިގެން ނިންމާލަން ޖެހޭ ކަމެއް ނޫނޭ. މިކަމުގެ އެބަހުއްޓޭ އެކި އެކި މަރުހަލާތަކެއް ކަޑައްތު ކުރަންޖެހޭ. ހުރިހާ އެންމެން އެއް އަޒުމެއްގަ މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖެޔާމު މިކަން ކާމިޔާބު ކުރެވޭނެ. ގާނޫނުތައް މި ބުނެފަ ހުރި ގޮތަށް ތަންފީޒީ އިދާރާތަކުން އެ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން އެބަޖެހޭ. މިގޮތަށް މަސައްކަތްކޮށްފި ކަމުގަ ވެއްޖިއްޔާމު ރަނގަޅު ކުރެވިދާނެ. އަޅުމެންނަށް ފެންނަމުން މިދަނީ ރާއްޖޭގެ އެބަހުރި ހަމަ ގާނޫނުތަކެއް ހެދިފަ، އެބަހުރި ގާނޫނުތަކުން މުއައްސަސާތަކަށް މިނިވަންކަން ވެސް ދީފަ އެބައޮތް. އެހެންނަމަވެސް ފެނިގެންދަނީ ހެދިފަ ހުންނަ ގާނޫނުތަކަކީ ހަމަ ފޮތެއްގަ ލިޔެފަ ރީތިކޮށް ބޭއްވިފަ އޮންނަ އެއްޗެއްގެ ގޮތުގަ، ތަންފީޒީ އިދާރާތަކުން، ތަންފީޒީ ބާރުތަކުން އެ ގާނޫނުތަކުގަ ހުރި ކަންތައްތަކުގެ ބޭނުން ހިފަނީ ކިހާ މިންވަރަކަށްތޯ، ތަންފީޒް ކުރެވެމުން ދަނީ ކިހާ މިންވަރަކަށްތޯ، މީ ހުރިހާ އެންމެން ވެސް މި ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. ގައުމު މި ހާލަތަށް އެއްދުވަހުން އަނެއް ދުވަހަށް ވެއްޓެމުން މިދަނީ ހަގީގަތުގަ ހެދިފަ ހުރި ގާނޫނުތަކުގެ ބޭނުން ނުހިފޭތީ. ހަރުކަށިވާން ޖެހޭ ތާނގަ ހަރުކަށިވާން އެބަޖެހޭ. ވަކި ބަޔަކަށް ވަކި ގޮތަކަށް ކަންތައް ކުރެވޭތީ، ގާނޫނާ ދެކޮޅަށް ވެސް ވަކި ބަޔަކަށް ގާނޫނަށްވުރެ މަތީގަ އުޅެވޭތީކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ހަމަ ހުރިހާ ކޭސްތަކެއް ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ ހުންނަތަން މި ފެންނަނީ. ހަމަ ގާނޫނަށްވުރެ ވަކި ބަޔަކު މަތީގަ އުޅޭތީ، ގާނޫނަށް އަމަލު ނުކުރާތީ. ދެން ގައުމުގަ މި އޮންނަނީ ގާތްގަނޑަކަށް ބުނާނަމަ ހަމަ އެންމެ މައްސަލައެއް، ހުރިހާ މައްސަލަތަކެއްގެ ރޫޓް މި އޮންނަނީ ގުޅިފަ އެންމެ މައްސަލަޔަކަށް. ގާނޫނަށް އަމަލު ނުކުރުމާ، ގާނޫނު ހުރިހާ އެންމެނަށް ހަމަޔަށް ގާނޫނު ތަންފީޒު ނުކުރެވުމާ. އަދި ގާނޫނުގަ މި ތަފާތުކުރުންތައް ގެންގުޅޭތީ ދެއްތަ؟ އަދި ނުޒުމް މިއޮތީ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވެސް ގަޑި ޖެހިފަ. މިރޭގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހިސާބަށް މި ތިން މައުޟޫއަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން، ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.